Hello， 大家好啊，我係小廖老師啊。今日咧會用一個輕鬆估字嘅方法同你溫習英文嘅。今日咧我會講下咧乜嘢係 compound word。What is a compound word? A compound word is a word where two or more words have been grouped together to create a new word that has a different meaning. Compound word 係由兩個唔同嘅生字組成，之後咧係會產生一個新嘅意思㗎。例如好似 tooth 牙齒加 brush 刷子，就會變成 toothbrush 牙刷㗎啦。Rain 下雨，煲公就會產生成 rainbow 小朋友好鍾意嘅彩虹啦。Ice 冰，cream 奶油，合埋咗就係夏天唔少得嘅 ice cream 啦。Water 水加 melon 瓜就變成火紅紅嘅西瓜 watermelon。Post 郵寄加 office 辦公室就會成為郵差叔叔要返工嘅地方 post office 郵局㗎啦。Bus 巴士加 stop 車站就變成 bus stop 巴士站。Check 檢查 in 進入就變成 check in 辦理登機或者辦理入住嘅。Ice 冰加 cold 凍就變成一個形容詞 ice cold 冰冷的。Father 爸爸 in-law 法律文件就會變成 father-in-law 即係解老爺或者外父㗎。Sun 太陽 flower 花就會變成人見人愛嘅 sunflower 向日葵。跟住落嚟呢，就會同同學玩一個估字遊戲，係關於 compound words 嘅，非常簡單。只要睇住圖畫 guess the word 估字就可以㗎啦。俾個例子大家先，第一個 rain 加煲，咁合埋咗會係乜嘢啊？就係7隻色嘅 rainbow 啦。Are you ready？ 準備好未啊？我哋開始啦。呢兩幅圖合埋會係乜嘢啊？ pan 加 cake 就係 pancake 啦。同學又鍾唔鍾意食呢？跟住落嚟再估下 butter 加 fly 就係 butterfly 啦，蝴蝶嚟㗎。到下一題 star 加 fish 就係 starfish 海星。呢題都幾有趣喎。basket 加波就係 basketball 籃球啊，你又估得啱唔啱呢？好，再嚟另一題 egg 加 plant 就係 eggplant 矮瓜，即係茄子啊。呢題幾得意喎。cup 加 cake 就係 cupcake 小蛋糕仔啊，好可愛。再嚟一題 key 鎖匙加 board 就係 keyboard 鍵盤啊，電腦嘅時候好需要用佢啊。下一題啦 sun 加 flower 就係 sunflower 太陽花。跟住係有趣嘅一題 sea 海洋加 horse 就係 seahorse 係海馬。我估大家咧應該係答啱咗好多題啊，係咪啊？咁咧大家咧喺作文嘅時候咧都要用多啲 compound words 喎，因為用多啲詞彙咧作文先會高分㗎喎。好啦，多謝你都係睇到最後，記得俾 like、subscribe 同埋 share。
我係小鳥老師，下次喺閃星星再見你。如果你有啲乜嘢想學嘅，都可以喺下邊留言嘅。拜拜。